নূরে মোহাম্মদীর হারনে। তইলে ইব্রাহিম খলিলুল্লাহ আঁর নবী ইবে রহমত অইয়্যে না? আচ্ছা, ন হয়। এডে হনো বেজাইল্যা আইস্যো নি? আঁর নাম উনিলে উদ্দা বেজাইল্যা আইস্তো ন। ইতারা হইত ফারে। এরা বেগ্গুন আফন না। তে কিল্লাই বাগান উগেন? এই ন হর। এনে ফার্সি ফরে দে, টানি টানি ফত্তে ফত্তে, ঢুলতে ঢুলতে, তলদি ছাড় গিয়ে গই। মানে ফুতাই তলদি ছাড় গিয়ে গই। ঢুলু দে। عادل سے خیرات حرکت، با خلیلش نر را گل در کت۔ হেকমত বুঝা ফরিবো। তইলে আঁই যে উগ্গা হতা হইতে হইলাম, আঁর নবী, নবী অলর লাই রহমত। সুবহানাল্লাহ হইলে। আঁর নবী, নবী অলর লাইও। তে ইব্রাহিম খলিল ইবে নবী আছিল না ন আছিল? এই ইন বুঝন ফরিবো। নবীর তারিফ গরো, নবীর তারিফ গইল্যে আল্লাহ খুশি। নবীর তারিফ গরো। আঁর বইনে ফুতাইনে নবীর তারিফ ন শিখে, নমাজর তারিফ শিখে, রোজার তারিফ শিখে, হজর তারিফ শিখে। কেনে রে? নামাজ ফরো, রোজা রাখো, আগদি ফিছদি ঢিলা গরো। হায়, হায়, হায়। আইয়ো কে হইতো? আচ্ছা, এই দিনে রোডর কাজ শুরু অইলো। এর ভিতরে হনিকা থেকে উঠোন দাঁড়ানো আছে। এই উজুর লাই কি ওয়াইল গরি? আচ্ছা, বাজি হুনো। তাইলে ইব্রাহিম খলিল আলাইহিস সালামর বেটা সৈয়দনা ইসমাইল আলাইহিস সালাম, এই নবী ন আছিল? ওয়াজ ন মাতিলে ওয়াজ বন্ধ গরি দি। এই নবী ন আছিল না? হক হতারে স্বীকৃতি দিয়ে সওয়াব ফাইবে। আঁই কি মিলাদুন নবীর গোস্ত তবররুক গরি ফাখানা হই নে? তই ন মাতি কা থাকো? যিয়ান হইলাম স্বীকৃতি দিবা। মিলাদুন নবীর তবররুক গরি ফাখানা হদ্দে। বেগ্গুনে হদ্দে ঠিক, ঠিক, হইতে বউত আছে না? ইসমাইল আলাইহিস সালাম লইয়েরে কাবা ঘর বাঁধিল। কাবা ঘর বাঁধতে সময় ইসমাইল আলাইহিস সালামে বাফরে সাহায্য গরেদ্দে, ফাত্তর ইন বুকুত লই লই আনি আনি দের। হত হত ফাত্তর দেইক্কো নি, আল্লাহর ঘরর ফাত্তর ইন, এত এত। একে সমান গইজ্জে দে। এই যে, এই সময় হনো মেশিন ন আছিল, এই ফাত্তর কেনগরি সমান গইজ্জে? তই ফোয়ায় আর আলগেই ন ফারেদ্দে, ফাত্তর এক্কানে হদ্দে, হুজুর, অনর ফোয়াত্তে অনরে আর উঅরে ফাত্তর তুলি দিত ন ফারে। এবেলাত্তুন আঁই অনরে সাহায্য গইজ্জুম। মা ফাত্তরর জবান ছুটি গিয়ে। হুজুর, আঁই অনরে সাহায্য গইজ্জুম। কেন গরি? হুজুর, আঁই লিফট গরি দিয়ুম। অনে আঁরে উদ্দি ফের যেদ্দুর উঅরে যন ফরে এদ্দুর লই যাইয়ুম, যেদ্দুর নিচে আনন ফরে এদ্দুর লই আইস্যুম। তবে অনে আঁর গরত্তুন ফরি গেলে, ও আল্লাহর নবী ফরি গেলে, আঁই কি গরুম? এতল্লা আঁই মোমর ডইল্যা গলি দিয়ুম, অনে আঁর ভিতরে ঠেং একবারে তোর ফইজ্জন্ত গলাই দিও। সুবহানাল্লাহ। এর তোর ফইজ্জন্ত গলাই দিয়ে দে, এর আইজো ফইজ্জন্ত আল্লাহর ঘরর সাম্মদি আনা দিয়েরে ঘুরি রাইক্যে দে, আনা ভুতরে এদিকে টারি চাইলে দেখিবে দে, ইব্রাহিম খলিল আলাইহিস সালামর লোম মানে কেশ, কেশ ইন হতত্তর আছিল। এই কেশর ছবি ফইজ্জন্ত ফাত্তরত আইজো আছে। ইয়ান কাবা ঘর বাইনতে সাহায্য গইজ্জে দে। আল্লাহ হদ্দে, ফাত্তর, তুই আঁর নবীরে কাবা ঘর বানতে সুন্দর সাহায্য গইজ্জস দে। তুই কেনে নবীর লই বাজিলি? আঁই তোরে কিয়ামত ফইজ্জন্ত স্মরণীয় গরি রাইক্যুম। এহন কোরআন শরীফর আয়াত নাজিল অইয়ে, واتخذوا من مقام إبراهيم مصلى। ও তোঁয়ারা উমরা গইল্লে, হজ গইল্লে, ইয়ান্দি দুই রাকাত নামাজ মকামে ইব্রাহিমর ফিছদি ফরিবা। ফাত্তর ইয়ানর ফিছদি দুই রাকাত নামাজ ফরিবা ওয়াজিব, উমরার লাইও ওয়াজিব, হজর লাইও ওয়াজিব। ইয়ান্দি ওয়াজিব তরক গইল্লে উমরা আদায় অইতো ন। ফরন ফরিবো দে মকাম ইব্রাহিমর ফিছদি। বড় গরি হঅ, সুবহানাল্লাহ। নবীর লাই বাঁধিলি ফাত্তর দামি অই গেইয়ে। ইব্রাহিম, কাবা ঘর তো বাঁধি ফেলাইলে। এহন এক্কান ফরীক্ষা লইতাম মনে হঅর। খলিলুল্লাহ মানি তোঁয়ার অন্তর ইয়ান হালি, আঁই খোদার লাই। আর হনকিয়ার জাগা আঁরে নাই। এনগরি তুঁই আঁরে দেইত্তারো দে, তোঁয়ার নাম অইয়ে ইব্রাহিম খলিলুল্লাহ। আচ্ছা, এহন তোঁয়ার ফরীক্ষা অইলদে, তোঁয়ার প্রিয় বস্তুরে চাই আঁই খোদার প্রেমর মাঝে কোরবান দিবা লও চাই। আর ইব্রাহিম খলিল আলাইহিস সালামে এজতেহাদ গরি চাদ্দে, প্রিয় বস্তু একমাত্র ফুত ছাড়া আর কেউ ন। বিলের মাঝে 10 ধন সম্পত্তি আছে, এই 10 ধন উজর চাইলে চোখ ন ভরে, ঘরত আইয়েরে নিজর হইল্জার টুরা ফোয়া উজর চাইলে মা বাবার চোখ ভরে, ভরে গরি ভরে। মা বাবার চোখ ঠান্ডা অইতে ফুত। এতাল্লাই ঘরত আইয়েরে হঅদে আঁর বাচ্চারে কেনেক্কে দঅ, আদর গরি, নানাই গরি। খুশি এন আদরর জিনিস মা বাবার লাই। তখন তার প্রিয় বস্তু অইলদে আঁর বেটা ইসমাইল। এলা সৈয়দনা ইসমাইলরে ডাকিয়েরে কোলত লই গিয়ে গই। অ ফুত, গত রাতিয়া খাবত দেইক্কি দে, তোঁয়ারে আল্লার রাস্তাত কোরবানি দি ফেলাই। আল্লারে রাজি গরিত ফারি রে ফুত, তোঁয়ারে কোরবানি দি। এহন দিয়ুম না ন দিয়ুম, তুঁই এক্কানা মতামত আঁর হাছে পেশ গরো। তোঁয়ার মতামত আঁর হাছে পেশ গরো। 7 বছইজ্জা ফোয়াত্তে মতামত তোঁয়াত্তে কিয়া? ইবা তো নাবালক। হঅদে ইবা নাবালক অইলেও ইবা নবীর ছেলে নবী। বড় গরি হঅ। ইবা নবীর ছেলে। মতামত পেশ গরো। তই ফোয়ায় কি পেশ গইজ্জে? ইয়ান আল্লায় কোরআন শরীফত আনিয়েরে কিয়ামত ফইজ্জন্ত লাই সবক তৈয়ার গরি রাইক্কে। يا أبت افعل, ও আঁর বাপ, অনর হাম অনে গরি ফেলঅ। ماذا تؤمرون, যিয়ান অনরে আল্লায় অর্ডার দিয়ে, ইয়ান অনে তাড়াতাড়ি গরি আদায় গরি ফেলঅ। ستجدني إن شاء الله من الصابرين। ভাবলে বাপ, আঁই সবর গইজ্জুম, ধৈর্য ধারণ গইজ্জুম, আঁই ধৈর্যশীল অইয়ুম, আর ঠেং লাইত্তাম ন, আঁই হল্লা লাইত্তাম ন, দরফর দরফর আছাড় ফাছাড় হাইতাম ন। অ বাবা, অনে অনর হাম্মান খুব তাড়াতাড়ি গরি অনে আদায় গরি ফেলঅ। বড় গরি হঅ, সুবহানাল্লাহ। ইয়া বাফ ফুতে চুক্তি অইয়ে, ও মতে মতে গরি কাবা শরীফত্তুন বাইর অইয়ে। মিনা উজর যারগই। কিল্লা ফাআরর ভিতর নিয়েরে কোরবানি দিবো দে। মিনা উজর যারগই। আহা। শয়তানে দুঁরি যাইয়েরে হঅদ্দে হাজারা, এই ফোয়া লইয়েরে অনে বনবাস গইজ্জো দে, উট অলা ফোয়া লইয়েরে। আইরে, আইরে। 40 দিনর ফোয়া লই অনে এই জঙ্গলর ভিতর বনবাস গইজ্জো দে। আজিয়া ফোয়ার 8 বছর বয়স গইজ্জো দে। এই ফুতরে কোরবানি দিবার লাই অনর স্বামীয়ে লই যারগই দে। আতর মাঝে দা ছুরি লইয়েরে আই দেইক্কে। বিবি হয় দে, أعوذ بالله من الشيطان الرجيم। আঁই শয়তানর রজিমত্তুন ফানা চাই। তুই আঁর সামনত্তুন যাগই যা। তুই শয়তান, আঁই তোর হতা হুইনতাম ন। আঁর আকিদা বিশ্বাস আছে দে, দুনিয়ার হনো বাফে ফোয়া জ্বরাই ন ফারে। দুনিয়ার হনো বাফে ফোয়া জহর অইত ন ফারে। কিন্তু ফোয়া চাইলে বাফ জহর অই দিত ফারে। আঁই রাঙ্গুনিয়া এক মাহফিলত আড্ডা গইজ্জি, উগ্গা বুড়া মানুষ বই বই হাঁদের দে, হাঁদা ন। ওয়াজ গইজ্জি। ওয়াজর শেষে হইলাম দে, বুড়া মিয়া অনে এনগরি হাঁদিলেন কা? তই আঁরে দেখার দে, হদ্দে হুজুর এইসব। ইবা আঁর ফোয়ায় কোপ দিয়ে দে, এক্কো কোবা আন্ডি দোগল অইবো, এর ভিতর কিচ্ছু নাই। আঁরে কোবাইয়েরে দুনিয়াত্তুন বিদা গরি দেদ্দে, ইতে জুদা অই গেইয়ে। আঁই ইতারে সম্পত্তি কেন দিলাম, এতল্লা আঁরে আড়া গরি মারি ফেলাদ্দে, সম্পত্তি ইতে ফাইবার। এডে দি কোপ দিয়ে দে, এডে দি। কোপ ইবা এদ্দুর গলি। এ আছে না মারা গিয়ে হই ন ফাইত্যুম। আঁরার বাড়িত্তুন 2-3 মাইল দূরে। তো ফুত অইলে বাফ জহর অইত ফারে। কিন্তু আল্লার জমিনত হনো বাফে ওস্তা গেলে ফুত জহর অইত ন ফারে। ফারে না? উগ্গা ডঁর মিক্কা সোয়াত দিলে বা, রাতিয়া ফোয়া ঘুম গেলে, তোর ফিডর উদ্দে আত বুলাই দে। আঁর আত্তান আজি আঁর ফোয়ার ফিডর উঅরে কেন উডিল? আঁই কেন আঁর ফোয়ারে আজি উগ্গা ডঁর মিক্কা সোয়াত দিলাম? ঘুমত মাঝে আত বুলাই। বিবির হাছত্তুন ধাইয়্যে, শয়তানুর রাজিম, তুই আঁর হাছত্তুন যা গই। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। সুবহানাল্লাহ। এরা দুঁর দি মিনাত ইব্রাহিম আলাইহিস সালামর বেডা ইসমাইলরে হদ্দে, ফুত, গুরা ফোয়া ন বুঝদ্দে, তোঁয়ার বাফে তোঁয়ারে হাডি ফেলাইতো লই যাদ্দে, গুরা ফোয়া দে তুই ন বুঝদ্দে, আতর মাঝে লছি লইয়্যি, আতর মাঝে ছুরি লইয়্যি, অথচ হাডি ফেলাইবো দে, এ বাফে ফুতে ফরামর্শ গরি ন গইয়্যে। মাতো না। এ শয়তানে যাইয়েরে ধুকা দেদ্দে না। এনে বক্কর গরি ফাত্তর লই মন্তর। বিসমিল্লাহ, আল্লাহু আকবার। বিসমিল্লাহ। টান গরি নাক বেড়াই বইজ্জে দে বাফ। নাকর বারান্দা বেঁকা অই গিয়ে গই। মারে, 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 মারে। শয়তানে মারে, মারে, মারে। ফুরাইয়্যে, বেশি ফুরাইয়্যে। তারা যারগই, বাফ ফুত দুনোজন যারগই। আবার হুদ্দুর পিছে দি দুঁর দি। তারপর তোর হদ্দে, ইসমাইল, ন বুঝদ্দে, তোর বাফে হাডি ফেলাইবো দে হইদ্দে লছি এন্ডে ছুরি লই দে, এদ্দুর দঅ না। আর উগ্গা ফাত্তর লই মন্তর। বিসমিল্লাহ,